lư ơi ngày nay nhâm năng mà lên challenge cho mời năng ôn rạm mì dân phá á hay dân hừ là bó nham của mọi lưu sầm lệnh và sân cho nhóm tranh ôn y lại với năng ôn kia kia còn men sật pin này bộ nhôm tầng pi nè nhưng mà chơi nhâm sra là xua mấy cái đăng mình đã thế. để cắt lư ra rồi tôi mới coi lư lư qua là cái năm ra rồi mở á lư rồi thời Việt Tôn bay máu ông Tôn lư ơi này chỉ mới ta cô chơi sát cô nhà bài cái đăng Thêm cô một ở hơi. đi mày Tôn ra nữa ôi cái là chú nam à Một đá thôi. chơi nhâm tà lộ ngõ ai thầm mày Trai lật. ăn lư ơi bìm lư ơi lư không cửa mòn được cái không chị lư tơ mòn tới ham rồi lư mấy ta phần đi hề Phải trai cận lồi. em thờ chạy chỉ đi để cho năng lư ơi không thua របៀបប្រើស្រួលមែនតើមកទឹកយើងប្រើវាតែម្ដងទៅពីរដងបានហើយលាបមុខឲ្យស្អាតកុំឲ្យមាន make up ឬក៏ skin care លាបសេរ៉ូមថ្នមៗមកលើមុខអត់ចាំបាច់ញីណាហើយទុកចោលប្រហែលជាខ្ទង់30វិនាទីអីទៅបានហើយសម្រាប់អ្នកមានបញ្ហាមុនជាប់ស្នាមអាចរុយឬក៏មានមុនសាច់មុនកាំងបាក់ខ្មៅបាសច្រើនណាប្រើសេរ៉ូមហ្នឹងទៅគឺត្រូវតែម្ដងវាជួយលាងជាតិពុលកខ្វក់មិនល្អចេញពីមុខយើងឲ្យមុខយើងហ្នឹងបាត់មុនបាត់ជាប់បាត់អាចរុយសមមាត់ឲ្យលងតឹងក្មេងជាពិសេសឈូសមុនសាច់មុនកាំងបាក់ខ្មៅបាសភ្លុចទៅតាមទឹកតែម្ដងនៅពេលដែលសេរ៉ូមបដូរពណ៌ពីខ្មៅទៅប្រផេះមានន័យថាមុខយើងវាបានបឺតលាងជាតិពុលស្អាតហើយអញ្ចឹងយើងអាចលាងទឹកចេញបានហើយ đôi ta trẻ tại sao ta cho mỏ nhôm sơ ban nhịch môn à nhôm cho mỏ thơ chân tới viên nhạy cả chân tới bà pe ban làm đi tới viên cột bóng đi xùa លាងជាមួយទឹកទឹកសធម្មតាអូខេណាចាំបាច់ប្រើសាប៊ូលាងមុខមកតំទៀតអីទេសូមណែនាំក្រោយលាងសរោមចេញភ្លាមណាគួរតែបិទម៉ាស់ផ្ដោសំណើមឬក៏លាបលេ moisturizer ព្រោះពេលដែលយើងលាងជាតិពុលចេញពីមុខបានន័យថាមុខយើង clean fresh ស្អាតខ្លាំងមែនតើហ្មងអញ្ចឹងយើងគួរតែបដោវីតាមីនសារធាតុចិញ្ចឹមដែលល្អដល់ស្បែកធ្វើឲ្យមុខយើងនោះរត់តែស្អាតលឿនខ្លាំងមែនតើចាំការបងប្អូនអើយទិញប្រើឲ្យទៅឲ្យស្អាតមុនចូលឆ្នាំចិនសរោមនឹងមកផ្អប់តែ$13ឯណាអាចរកទិញបាននៅគ្រប់ទីផ្សារទាំងអស់នៅក្នុងប្រជាជាតិកម្ពុជាការលាងជាតិពុលចេញពីមុខពិតជាសំខាន់មែនតើព្រោះមនុស្សគ្រប់គ្នាគឺតែងតែរងផលប៉ះពាល់ពីជាតិពុលជាតិគីមីជុំវិញខ្លួនហ្នឹងជាតិពុលជាតិគីមីមកពីម្សៅលេដែលយើងលាបពីមុនមកគ្រឿងសម្អាង make up ឬក៏ផ្សែងឡានផ្សែងម៉ូតូធូលីដីក្លិនផ្សែងប្រេងចំហេះរោងចក្រភ្លឺអេក្រង់ទូរស័ព្ទកុំព្យូទ័រទូអាកាតាហ្នឹងឯងដែលធ្វើឲ្យមុខយើងឡើងមុនកប់ស្នាមជាប់រោគកទួលមកអាឡែស៊ីអាចរុយលាបអីក៏ឃើញផលហ្នឹងណា